2 เดือนนี่ได้ขายแล้วเนาะ เลี้ยงไป เออ ครับ แล้วคนจากทางไหนเขามาซื้อเนี่ยครับ โอ้ย มาจากแถวหนองไง แถวสมทอด แถวบนน่ะ ครับผม โอ้ แม่นี่แม่ใหญ่ดีเนาะ เออ แม่นี่ เนี่ยลูกมันน่ะนะ ครับผม ได้สองคอกแล้ว เลี้ยงหมูป่าสร้างรายได้ ฮะ ครับเนาะ คุณตา เออ คุณตาคือมีหมูป่าอยู่ 50 ตัว เออ ครับผม สร้างรายได้ได้ดีบ่ครับ ดีอยู่ ดีเนาะ ขายได้เป็นราคา ได้ก็ราคา ตลาดต้องการ ครับ ครับ คุณตาเลี้ยงไหวบ่ครับคนเดียว ไหว ไหว อายุ 85 นี่นะ ไหว โอ้ สบายบือ สบาย ก็คือคอกนี่จะเป็นบริเวณที่เฮากักไว้เนาะ ให้เขากิน ให้แล่นเล่นอยู่นี่ อันนั้นจะเป็นสระน้ำบ่ครับ สระน้ำ เดี๋ยวพาไปเบิ่งนะครับผม สระน้ำก็เอาไว้ให้เขาลงเล่นบ่ครับ แม่น ครับผม พ่อพันธุ์อยู่ไหนครับเนี่ย พ่อพันธุ์นอนอยู่หรือมั้ง เออ เดี๋ยวก็มันฮ้อนมันก็ลงน้ำแล้ว อ๋อ ฮ้อนมันก็ลงน้ำเลย เออ น้ำบักผู้ใหญ่นอนอยู่น่ะ อ๋อ ครับผม นะ หมูป่า นอนลูกมันน่ะ ครับผม คุณพ่อ หมูป่านี่เป็นสายพันธุ์ไหนครับ เอ๊ะ มันก็บ่ได้สังเกตดูเป็นพันธุ์หยังอะ บอกหมูป่ากับหมูป่าซื่อๆ อ๋อ หมูป่ากับหมูป่าซื่อ เออ บ่ได้ บ่รู้แน่ชัดว่าเป็นสายพันธุ์ไหน เออ บ่ได้รู้จักว่าเป็นพันธุ์นั้นพันธุ์นี้ ครับ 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 โอ้ย ถ้าบ่ขายคอกนี่นะ ปีหน้าเป็นร้อย ปีหน้าเป็นร้อยแล้วบ่ โอ้ ครับผม เนี่ย อ๋อ นี่แม่หนึ่งเนาะ เออ นี่ก็แม่หนึ่ง นอนอยู่บุ่นก็แม่หนึ่งว่ะ อยู่บุ่นอีก อ๋อ ลูกเขาจะอยู่นี่เลยเนาะครับเนาะ เออ ครับผม จัก หมูป่า มันงามดี คางมันลาย เออ ลาย ลายนะครับเนาะ ลายคือกระแตเลยล่ะ ลายคือกระแตเลย เออ ครับผม แล้วลูกน้อยจังซี้ เขาปล่อยขายได้บ่ เขาก็บ่ไปแล้ว เขาก็บ่ซื้อ เขาก็บ่ไปเนาะ บ่ไป 2 เดือนเขาไปก็ บางคนไปเลี้ยง บางคนก็เอาไปกิน ครับ เขาไปได้อยู่ บางคนก็เอาไปกิน บางคนก็ไปเลี้ยง เออ บางคนก็ไปเลี้ยง บางคนก็ไปหั่นกิน ครับผม แล้วแต่ถนัดเขา ครับ ถือว่าขยายได้ไวเนาะ ได้ไว เลี้ยงประมาณ เลี้ยง 2 ปีเนาะ 2 ปี เอามา ตอนแรกก็สามตัว สามตัว ครับผม พ่อพันธุ์หนึ่งตัว คนหนึ่งตัว ครับ พ่อพันธุ์นี่ แล้วเลี้ยงหมูเนี่ย ต้องอายุจักปีครับ ถึงพร้อมผสมพันธุ์ได้ หรือว่าเป็นพ่อพันธุ์แม่พันธุ์ได้ครับ 6 เดือน 6 เดือน เป็นสัตว์แล้ว เป็นสัตว์แล้ว ผสมได้ ผสมได้ ครับผม คุณตามีวิธีการดูแลรักษาเขาแบบใดครับ แบบลูกออกมาแล้วจะบ่ป่วยบ่เจ็บไข้ มีการฉีดยา บ่ได้รักษา บ่ได้ฉีดยา บ่ได้ฉีดยา บ่ คือหมู่บ้าน บ่มีหยังเลย บ่เป็นหยัง ครับผม เวลาฝนตกนี่เขาจะไปอยู่ไสกันครับ ฮะ หมูป่าเนี่ย เวลาฝนตกเขาไปอยู่ไหนกันครับ อยู่ อยู่คอกเนาะ คอก ครับผม 2 เดือนนี่ได้ขายแล้วเนาะ เลี้ยงไป เออ ครับ แล้วคนจากทางไหนเขามาซื้อเนี่ยครับ โอ้ย มาจากแถวหนองไง แถวสมทอด แถวบนน่ะ ถือว่าเป็นรายได้ดีนะครับเนาะ เดี๋ยวดิ